މާ ކަނޑުގަ ފަތަން އަޅުމެން ދަސްކުރަންޖެހޭ. ހަމައެކަނި ސްވިމިން ޕޫލްތަކުގައެއް ނޫން. އެހެން. ދެން ހަމަ އެކަން ކުރުމަށްޓަކާ 2019 ވަނަ އަހަރުން ފެށިގެން ދިރާގު މާލެ އޯޕަން، ރާއްޖޭގަ އޯޕަން ވޯޓަރ ސްވިމިން ވާދަވެރި ކުޅިވަރެއްގެ ގޮތުގަ ހެދުމަށް ގިނަ އަދަދެއްގެ ފެތުންތެރިންނާއެކު ކުރިއަށް ގެންދާ މުބާރާތެއް އެބަ. ދެން މިއަހަރު އެ މުބާރާތް އަނެއްކާވެސް ބާއްވަން އެއުޅެނީ އޮގަސްޓު މަހު. އެހެންވީމަ ވަރަށް ވާދަވެރިކޮށް މި ފަހަރު މިއޮތީ. ވަރަށް ވާދަވެރިކޮށް. ދެން އަޅުމެންނާއެކު މި މުބާރާތުގެ ތިންވަނަ އެޑިޝަން ކުރިއަށް ގެންދާއިރު، މި އަޅުމެންނަށް މި މައުލޫމާތު ދެއްވުމަށް ދެ ބޭފުޅަކު ސްޓޫޑިއޯގަ އެބަ ތިއްބެވި. ސްޓޫޑިއޯއިން އަޅުމެންނާ ބައްދަލުކޮށްލާނީ ސްވިމް މޯލްޑިވްސްގެ ފަރާތުން މުހައްމަދު ފާހިރު އަދި އޮޕަރޭޝަންސް މެނޭޖަރ އަދި އޯޕަން ވޯޓަރ ސްވިމިންގެ ތެރޭގަ ވިދާލަމުން އަންނަ އެތްލީޓެއް، މިހާރު ދެން ކުރިއަރަމުން އަންނަ ޒުވާން އެތްލީޓެއް ހުނަރުވެރި އަލްޔާ އަޝްރަފް. ވަރަށް ބޮޑަށް މަރުހަބާ ދެ ފަރާތެސް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ދެން އަޅުމެން މި ދައްކަނީ ފަތާ ވާހަކަ. އެހެންވީމަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަރަކާތާ ބެހޭގޮތުން، މި މުބާރާތާ ބެހޭގޮތުން ތައާރަފެއް ދެއްވަފާނެތޯ؟ ތި ވިދާޅުވިހެން ދިރާގު މާލެ އޯޕަންގެ ތިންވަނަ އެޑިޝަން މި 2019ގަ ބޭއްވިފަ. ދެން ކޮވިޑާ ވިދިގެން ކުޑަ ބްރޭކެއް އައިއްސަ މިދިޔަ އަހަރު އަޅުގަނޑުމެން އޭގެ ދެވަނަ އެޑިޝަން ބޭއްވި. މިދިޔަ އަހަރު 350 ފެތުންތެރިންނާއެކު، މިއަހަރު އޮގަސްޓް 21، 22ގަ މި ހަރަކާތް ކުރިއަށްދާނީ ރަސްފަންނު ބޭރު އޮންނަ ސަރަހައްދުގަ. ދެން މިފަހަރު އަޅުގަނޑުމެން މި އެންޓިސިޕޭޓް ކުރަނީ އަދި އެއަށްވުރެން ވެސް ގިނަ އަދަދެއްގެ ބައިވެރިން އަންނާނެ ކަމަށް. އެއީ މިދިޔަ އަހަރުގެ ކާމިޔާބީއާ އެކީގަ އަދި މިހާރު ވަރަށް ގިނަ އާ ފެތުންތެރިން ވުޖޫދަށް އައިސް. އަދި އަޅުގަނޑުމެން މިއަހަރު ބޭއްވި، މާފުށީގަ ބޭއްވި އޯޝަން މޭން އިންޓަރނޭޝަނަލް ސްވިމިން ކޮމްޕިޓިޝަންގަ ވެސް ވަރަށް ގިނަ ދިވެހިންގެ ޝައުގުވެރިކަން ފެނިގެން ދިޔަ. އަދި ވަރަށް ގިނަ ވަނަތަކެއް ވެސް ދިވެހި ކުދިން ހަމަ ނަގާފަވޭ. އެހެންވީމަ މިއަހަރު އަނެއްކާވެސް ވަރަށް ތަފާތު، ވަރަށް ބޮޑު ފެސްޓިވަލްއެއް ގޮތަށް މީތި ފެނިގެން ދާނެ. އަލްޔާ، ދެން މި ހަމަ އަލްޔާއާ ދިމާލަށް ދިޔުމުގެ ކުރިން ފުރަތަމަވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ޝަހޫމެން ވަރަށް ޕްރައުޑް ވޭ، ވަރަށް ފަހުރުވެރިވޭ ތިހާ ޅަ އުމުރުގަ މިކަހަލަ ޗެލެންޖިން ސްޕޯޓަކަށް ޝައުގުވެރިވީތީ ވެސް. ފުރަތަމަވެސް ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ވަރަށް ޒުވާން، ވަރަށް ހުނަރުވެރި، އުމުރުން އެންމެ 14 އަހަރު. ކިހާ ހިސާބަކުންބާ އެހެންވެއްޖެއްޔާ ފެތުމުގެ ދާއިރާއަށް އަލްޔާ ޝައުގުވެރިކަން އުފެދުނީ؟ އަލްޔާ ފަތަން ފެށީ 7 އިރު. އަދި ފުރަތަމަ ފަތަން ފެށީ އާޓިފިޝަލް ބީޗްގަ، ދެން އެޑްވާންސް ވަމުން ދިޔައީ ޓްރެކްއަށް. ދެން މިހާރު އަލްޔާ ފަތަނީ ޕޫލްގަ. މިހާރު 2-3 އަހަރު ވެއްޖެ އަލްޔާ އޯޕަން ވޯޓަރ ފެތުމުގެ ފަށާތާ. އެކަން އެ ޓްރޭނިން ނަގާތާ އެކަމުގަ އުޅޭތާ 3 އަހަރު ވެއްޖެ، އުމުރުން އެންމެ 7 އަހަރުގަ ޖައިޝަން. 7 އަހަރުގަ ފެތުމުގެ ދާއިރާ ޝައުގުވެރިކަން އުފެދިގެން ފަތަން ފެށި އާއިލާގެ ވަރަށް ބޮޑު އެހީތެރިކަމާ އެކީގަ ކުރިއަށް ތި ދަނީ. އެހެން. ލައްބަ. އަލްޔާ އަސްލު ފުރަތަމަ ފަތަން ފެށީ އަލްޔާގެ ދައްތަ ފަތަން ފަށާތީ. އެހެންވީމަ ދައްތަ ނަމޫނާއަކަށް ބަލައިގެން ދައްތަގެ ފަރާތުން އިންސްޕިރޭޝަން އިލްހާމް ލިބިގެން ފެށި ކަމެއް ތީ. ދެން މިފަހަރު އަލަށް މި މުބާރާތުގަ ތި ކުރިމަތިލަނީ. އެހެން އަލްޔާ، މި މާލޭ ވޯޓަރ އޯޕަންގަ ނޫނީ ކިހިނެއް ތަޖުރިބާ ސިފަކުރާނީ ތައްޔާރީތައް؟ ކުރީ އަހަރުގަ ވެސް އަލްޔާ މި މުބާރާތުގަ ބައިވެރިވި. 1K އޭޖް ކެޓަގަރީން އަލްޔާއަށް އެއްވަނަ ލިބުނު. މި މުބާރާތަށް ތައްޔާރުވާން ދެން ޕްރެކްޓިސް ކުރަނީ. މައްސަލައެއް ނެތް. މިފަހަރުގެ ދިރާގު މާލެ އޯޕަން މި ޗެލެންޖް، މި މުބާރާތާ މީގެ ކުރިން ބޭއްވުނު ތިންވަނަ އެޑިޝަން މިހާރު ކުރިއަށް މިދަނީ. އެއްވެސް ވަރަކަށް ތަފާތުތަކެއް އޮވެދާނެބާ؟ މިއަހަރު އަޅުގަނޑުމެން ތަންކޮޅެއް އެކްސްޕޭންޑް ކޮށްލާފަ މިއޮތީ. މިދިޔަ އަހަރާ އަދި އޭގެ ކުރީ މުބާރާތް ބޭއްވުނީ އެއްދުވަހުގެ އިވެންޓެއް ގޮތަށް. އެކަމު އަޅުގަނޑުމެންނަށް މިހާރު އޯޕަން ވޯޓަރގެ ޝައުގުވެރިކަން ހުރި ވަރުން ދެދުވަހުގެ އިވެންޓަކަށް ބަދަލުކޮށްލާ، ފްރައިޑޭ އެންޑް ސެޓަޑޭ. ފްރައިޑޭގަ އޮންނާނީ އަޅުގަނޑު ހަނދާންގޮތުން 500 މީޓަރސްގެ ސްވިމިން އަނެއް ހެނދުނު ވަގުތު. ދެން ހަވީރު އޮންނާނީ ޓީމް ރިލޭ. އެ ޓީމް އިވެންޓަކީ ވެސް މި ފެތުންތެރިންގެ ތެރޭގަ ވަރަށް ވާދަވެރި، ވަރަށް ޝައުގުވެރިވާ ކެޓަގަރީ. ދެން ހޮނިހިރު ދުވަހު ދެން ހުރި ބައިތައް ކުރިއަށްދާނެ. ދެން މިއަހަރު އަޅުގަނޑުމެން މި ތަފާތު ކޮށްލުމުގެ ގޮތުން ހުންނާނެ، އޯޝަން މޭން ރޭހުން އަޅުގަނޑުމެންނަށް ދަސްވި ވަރަށް ގިނަ ތަފާތު ކަންތައްތައް މީގެ ތެރޭގަ ވެސް. ދެން ތި ވިދާޅުވީ ވަރަށް ގިނަ އަދަދެއްގެ ފެތުންތެރިން ބައިވެރިވާ ވާހަކަ. ޒުވާން ފެތުންތެރިން ވެސް އެބައުޅޭ، ސްކޫލަށް ދާ އުމުރުގެ ކުދިން ވެސް އެބައުޅޭ. ދެން އަލްޔާ ކިހިނެއް މި ސްކޫލާ މި ޓްރެއިނިންތަކާ ބެލެންސް ކުރަނީ؟ އަލްޔާ ފެތުމާއި ކިޔެވުމަށް އެއްވަރެއްގެ މުހިއްމުކަން އެބަދޭ. އެކަމަކު އަލްޔާ ވެސް ގަބޫލު ކުރަން އެއްބައި ފަހަރު ކިޔެވުމަށް ވެސް އިސްކަން ދޭން ޖެހޭނެ، އަދި އެއްބައި ފަހަރު ފެތުމަށް އިސްކަން ދޭން ޖެހޭނެ. މިސާލަކަށް އެގްޒާމް ދުވަސްކޮޅުގަ އަލްޔާ ކިޔެވުމަށް އިސްކަން އެބަދޭ. އެކަމަކު ފެތުމުގެ މުބާރާތްތަކުގެ ކުރިން އަލްޔާ ފެތުމަށް އިސްކަން އެބަދޭ. އެކަމަކު މި ދޭއްޗަށް ވެސް ކޮންސިސްޓެންޓް ވާން ޖެހޭނެ. އަދި އުނދަގޫވާއިރު ހިތްވަރާއެކު ކުރިއަށް ދާން ޖެހޭނެ. ކިހިނެއް މި އަލްޔާގެ މި ޕްރެކްޓިސް އޮންނަ ދުވަހެއްގަ ޝެޑިއުލް އޮންނަނީ؟ ކުޑަކޮށް ކިޔާލަދީބަ. ސްކޫލަށް ދާން ޖެހޭނެ 7އަށް. ދެން ސްކޫލް ނިމޭ ގަޑިތައް ތަފާތުވާނެ. އެއްބައި ދުވަސްދުވަހު 3 ޖަހާއިރު ނިމޭނެ، އެއްބައި ދުވަސްދުވަހު 12 ގަޑި، 12ގަ ނިމޭނެ. ދެން ޕްރެކްޓިސް އޮންނާނެ 4ކުން 6ކަށް. ދެން އެއްބައި ދުވަސްދުވަހު ޓިއުޝަން ވެސް އޮންނާނެ އެއަށްފަހު. އެހެންވީމަ ވަރަށް ހަމަ ފުރިހަމަޔަށް ތާވަލް ކުރެވިގެން ތި ކުރިއަށް ގެންދަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ކިހިނެއްތޯއޭ މީގަ ވަނަތައް ހޮވަން ހަމަޖެހިފަ ވަނީ މިހާ ކުޅަދާނަ ފެތުންތެރިން އުޅޭއިރު؟ އާދެ، މިހާރު އޭޖް ކެޓަގަރީ ތި ވިދާޅުވިހެން އުމުރުން 6 އަހަރުން ފެށިގެން މަތީ ގޮސް 50ން މަތީގެ ކެޓަގަރީއާ ހަމަޔަށް. އެހެންވީމަ ހުރިހާ އޭޖް ކެޓަގަރީއަކުން އަޅުގަނޑުމެން ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވާނެ އަންހެން އަދި ފިރިހެން ވަކި. ދެން އެއީ އަސްލުގަ މި އަންނަ ޅަ އަދި ޒުވާން ފެތުންތެރިންނަށް ވަރަށް ބޮޑު މޯޓިވޭޝަނަކަށް ވޭ. އެއީ ކޮންމެ ކުއްޖަކަށް ވެސް އެ ކުއްޖެއްގެ ކެޓަގަރީން ވަނައެއް ހާސިލް ކުރުމުގެ ފުރުސަތު އެބަ އޮވޭ. ދެން އަދި މިކަހަލަ މުބާރާތެއްގެ ތެރެއިން ކޮންމެ ދުވަހަކު ހަމަ ގޮސް ފަރިތަ ކުރާނެ. އެކަމަކު މިކަހަލަ މުބާރާތެއްގެ ތެރެއިން އަސްލު އެ ކުއްޖާގެ އަނެއް ފެންވަރު ވަޒަންކޮށްލެވެނީ. އެހެންވީމަ މިއަށް ވަރަށް ހަމަ ދުރާލާ މި ހުރިހާ ފެތުންތެރިން ވެސް ހަމަ ތައްޔާރުވަމުން އަންނާނެ. ދެން އަޅުމެންނަށް ތައްޔާރީތައް ވެސް ވަޒަން ކުރެވޭ. މިދިޔަ ފަހަރުގެ ފޮޓޯތައް، ތަސްވީރުތައް އަޅުމެން މިހާރު ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ. މި ހަމަ ވަރަށް ވާދަވެރިކޮށް ކުރީ ފަހަރު ވެސް މި ވަނީ ކުރިއަށް ގެންގޮސްފަ. އެހެންނަމަވެސް މި ފަހަރު އިތުރަށް ވާދަވެރި ވާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަނީ. އެހެން. ދެން މިކަހަލަ މުބާރާތެއް ހަގީގަތުގަ ތިންވަނަ ފަހަރަށް ބޭއްވޭނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކީގަ، ވަރަށް ޝައުގުވެރި ފެތުންތެރިންގެ އެހީތެރިކަމާއެކީގަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކިޔާދެއްވާނެތޯ މި އޯޕަން ވޯޓަރ ސްވިމިންއަކީ ރާއްޖޭގަ ކިހާ ވަރެއްގެ ކުރިމަގެއް އޮތް ދާއިރާއެއްތޯ؟ އާދެ، އޯޕަން ވޯޓަރ ސްވިމިންގަކީ ވަރަށް ރާއްޖެއަށް ފަހި އެއްޗެއް. އެއީ ރާއްޖޭގެ މާހައުލު މިއޮތީ ގުދުރަތީ ގޮތުން ވެސް އެކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ދެއްވާފައި ނިޢުމަތެއް މި އަސްލު. ސްވިމް މޯލްޑިވްސްގެ އަޅުގަނޑުމެންގެ ތަސައްވުރެއް އެބައޮވޭ. އަޅުގަނޑުމެން ދެކޭ ހިތްވަނީ 2052 ވަނަ އަހަރުގެ އޮލިމްޕިކްސްގަ ދިވެހި ފެތުންތެރިޔަކު 10 ކިލޯމީޓަރުގެ އޯޕަން ވޯޓަރ ކެޓަގަރީން ވަނައެއް ނަގާތަން ފެނުން. ދެން 52 ވަނަ އަހަރުގެ އޮލިމްޕިކްސް އަދި އޮތީ ކޮން ގައުމެއްގަ ކަމެއް ވެސް ނޭނގެ. އަދި ޕްރޮބަބްލީ އެކުއްޖާ ދުނިޔެއަށް ނުވެސް އާދޭ. އެކަމު މިހާރުއްސުރެން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން މި ފެތުންތެރިންގެ މި ހުނަރާ މިކަމަށް ހުރި ޝައުގުވެރިކަމުގެ އެކީ އެ ހިސާބަށް އަޅުގަނޑުމެންނަށް ދެވޭނީ. އެހެން މީ ހަމަ ވަރަށް ބިންގަލެއް. މިހެން މިދާނީ އަސްލު މި އެހެން ގައުމެއްގަ އޯޕަން ވޯޓަރއަށް ފަރިތަ ކުރަން އުޅޭ ސްވިމަރސް އަށް އަސްލުގަ އޯޝަންއަށް އެކްސެސް ވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ޔޫރަޕްގެ ފެތުންތެރިޔަކަށް ވެއްޖިއްޔާމު ކަނޑެއްގަ ފަތާލަން ލިބޭނީ އަހަރެއްގެ ތެރޭގަ 3 މަސް ނޫނީ 4 މަސް. އެހެން މަސްތަކުގަ ވަރަށް ކޮންޑިޝަންސް ތަފާތުވާނެ. އެއާ ޚިލާފަށް ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ދުވަހަކު ވެސް ނިކުމެ ހަމަ މޫދަށް އެރެވޭ، ކަނޑަށް އެރެވޭ. އެހާ ވެސް އެކްސެސިބަލް. އަޅުގަނޑުމެން 500 ނޫނީ 800 މީޓަރެއްހާ ހިސާބަށް ހިނގާލާއިރު މި އޮންނަނީ އައްސޭރިއާ ހަމައަށް ދެވިފަ. އެކަމަ އެހެން ގައުމެއްގަ ވެއްޖިއްޔާމުން އެތައް ހާސް ކިލޯމީޓަރެއް ދުރުގަ މި މީހުން މި ޓްރެއިން ވަނީ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެންނަށް މި ލިބޭ ފަހި މާހައުލެއް ނުއެއް އޮންނާނެ ގިނަ ރަށްރަށުގަ ފަރިތަ ކުރާ އޯޕަން ވޯޓަރ ސްވިމިން. އަޅުގަނޑަށް ހީވަނީ ދިވެހި ފެތުންތެރިންނަށް ވަރަށް އުޖާލާ މުސްތަގުބަލެއް އޮވޭ. އަޅުގަނޑުމެން މިހާރު މި ތަސައްވަރު ކުރާ މަންޒިލަށް އިރާދަކުރެއްވިޔާ ވާސިލުވާނެ. ތި ފާހަގަކުރެއްވި އަޅުމެން ވަށައިގެން މިއޮތީ ޓްރެއިނިން ސެންޓަރ އެހެން ނޫންތޯ؟ ކަނޑު މިއޮތީ. ދެން 2052 ވަނަ އަހަރޭ ފާހަގަކުރެއްވީމަ ބަރާބަރު 26 އަހަރު ދެން އޮތީ އިނގޭތޯ؟ އެހެން ވަރަށް ދުރު ރާސްތާގެ ޕްލޭނެއް ތިބޭފުޅުން އެކުލަވާލައްވައިގެން ސްޓްރެޓެޖީސް ގެންގުޅުއްވާހެން އަޅުގަނޑަށް ހީވަނީ. އެހެން. ދެން އަޅުމެންގެ ހަމަ މި ހެނދުނު ހެނދުނާ މިހެން ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށް ދެން މި ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ދެން އަލްޔާ ނިންމާލުމުގެ ކުރިން މި ފެތުންތެރިންނަށް މިހާރު އެތްލީޓެއްގެ ހައިސިއްޔަތުން ކުރިއަށް މި ދާއިރާ ނުކުންނަން ބޭނުންވާ ކުދިންނަށް ވެސް ބުނެލާނެ ކީކޭ؟ އަލްޔާ ބުނެލަން ބޭނުންވަނީ އަބަދުވެސް އުނދަގޫ ވާނެ. އެކަމަކު އަލްޔާ ވެސް ގަބޫލު ކުރޭ އުނދަގޫ ވާނެ ކަމަށް. އެކަމަކު އުނދަގޫ ވިޔަސް ހިތްވަރު ކުރަން ޖެހޭނެކަން. ފާހިރު ކީކޭތޯ ދަންނަވާނީ އަޅުމެންގެ ކުރިމަގުގަ މި އަންނަން ހުރި ފެތުންތެރިންނަށް؟ ފާހަގަކޮށްލެވޭ ފަދައިން 2052 ވަނަ އަހަރުގެ އަންނަން ހުރި އެތްލީޓަށްވެސް މެސެޖެއް ދެއްވަން ވާނެތޯ؟ އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން އަދި އަޅުގަނޑުމެން އެކަންޏެއް ވެސް ނޫން. ދެން އަޅުގަނޑުމެން ހަމަ މި ވަރަށް އެޕްރިޝިއޭޓް ކުރަން މި ސްވިމިން އެސޯސިއޭޝަން، މޯލްޑިވްސް އެކުއެޓިކް އެސޯސިއޭޝަނުން މިކަމަށް މި ކުދިންނަށް އެ ދެއްވާ ތަމްރީނާ އަނެއް ހޯއްދަވާފަ ރިސޯސްތައް. އެހެންވީމަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން އެހާ ހިސާބަށް ދެވޭނެ. ދެން މި މުބާރާތާ ބެހޭ ގޮތުން އަދިވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރު މިއޮތީ ރެޖިސްޓްރޭޝަން ހުޅުވިފަ. އަޅުގަނޑުމެން ޖުލައި މަހުގެ ނިޔަލަށް މި ހަމަ ހުރިހާ ބޭފުޅުންގެ ރެޖިސްޓްރޭޝަންސް ވެސް ނަގަމުން މިދަނީ. swimmaldives.org އެ ވެބްސައިޓުން ހަމަ މި ރެޖިސްޓްރޭޝަން ކަންތައްތައް މިހާރު އެބަ ކުރިއަށް ދޭ. ދެން އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާ ހެންޑަލްސުން އިންސްޓަގްރާމް ހަމަ ސްވިމް މޯލްޑިވްސް ފޮލޯ ކޮށްލެއްވީމަ އިތުރު އަޕްޑޭޓްސްތައް ހަމަ ގަވާއިދުން ލިބެމުން ދާނެ. ދެން ހަމަ ބިބް އެކްސްޕޯއެއް ވެސް އޮންނާނެ. އޭގަ ވެސް އަޅުގަނޑުމެން ރޭހުގެ އެކި އެކި މައުލޫމާތުތައް ހަމަ ހުރިހާ އެތްލީޓުންނަށް ހަމަ ކުރީ އަހަރެކޭ ވެސް އެއްގޮތަށް ކިޔާދޭނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ވެސް ވާދަވެރި، ވަރަށް ވެސް ފޯރިގަދަ އެޑިޝަންއަކަށް މި ތާޑް ދިރާގު މާލޭ އޯޕަން އެޑިޝަން ވެގެން ދާނެ. އަދި އަޅުމެންގެ އުއްމީދަކީ ވެސް އެއީ އިނގޭތޯ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. އަދި ހަމަ އެހެންމެ އޯލް ދަ ބެސްޓް އަލްޔާ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.